హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఏవిఎస్ ఆల్ ఇన్ వన్ ఛానల్. ఈరోజు ఈ వీడియోలో మార్నింగ్ అయితే కషాయం అయితే పెట్టుకున్నామండి. కోల్డ్ అలానే వైరల్ ఫీవర్ రాకుండా ఈవినింగ్ స్నాక్ లాగా వాము పెట్టిన మిరపకాయ బజ్జీలు. మార్నింగ్ టిఫిన్ అయితే గోధుమ రవ్వ ఉప్మా అయితే చేసుకున్నానండి. ఎలాంటి ఎక్కువ వెజిటేబుల్స్ లేకుండా మనమైతే జస్ట్ ఆనియన్, కరివేపాకు, పచ్చిమిర్చితో టేస్టీగా ఉప్మా ఎలా చేసుకోవాలన్నా కూడా ఈ వీడియోలో అయితే చూద్దాము. సో ఇక్కడైతే ఒక పాత్ర పెట్టి అందులోకి కషాయం ఎంత కావాలో అంత వాటర్ పోసుకున్న తర్వాత కొంచెం అల్లము, ఒక 6 to 7 అయితే మిరియాలు అయితే వేసుకోవాలండి. అలానే జీలకర్ర, 3 చెక్కలు అయితే వేసుకోవాలి. కొంచెం లవంగం కూడా వేసుకోవాలండి. సో ఇప్పుడున్న క్లైమేట్కి ఫుల్ కోల్డ్ అలానే వైరల్ ఫీవర్, డెంగ్యూలు అయితే ఎక్కువగా ఉన్నాయండి. సో కాఫీ, టీ బదులు ఇలాంటివి అయితే జస్ట్ క్లైమేట్ చేంజ్ అయ్యేంత వరకు అయితే తాగినామనుకోండి హెల్తీగా కూడా ఉండొచ్చు. ప్లస్ ఎలాంటి ట్యాబ్లెట్స్, హాస్పిటల్స్ లేకుండా న్యాచురల్గానే ఇంట్లోనే మనమైతే కోల్డ్ అనేది తగ్గించుకోవచ్చండి. సో అంతా బాగా బాయిల్ అయిన తర్వాత లాస్ట్లో కొంచెం బెల్లం యాడ్ చేసుకొని వడపోసుకోవడమే. మీకు బెల్లం ఇష్టం లేని వాళ్ళు స్కిప్ చేసుకోవచ్చండి. అలానే ఘాటుగా తాగాలనుకున్నా కూడా తాగొచ్చు. సో ఫైనల్గా కషాయం అయితే రెడీ అయిందండి. ఇదే కషాయాన్ని మనము 2 or 3 టైమ్స్ అయినా కూడా తాగొచ్చండి ఒక డేలో. అలానే ఎక్కువ తీసుకోకండి. ప్లస్ మనం వేసే ఇంగ్రీడియంట్స్ కూడా లైట్గా వేసుకోండి. ఎక్కువ స్ట్రాంగ్ అయినా కూడా డేంజరే. సో తగినట్టు అయితే తీసుకోవాలి. ఫైనల్గా కషాయం అయితే రెడీ అయిందండి. సో ఇప్పుడైతే నేను టిఫిన్ అయితే ప్రిపేర్ చేస్తున్నాను. ఆనియన్, పచ్చిమిర్చి, కరివేపాకు, కొత్తిమీర తీసుకున్నానండి. ఒక గ్లాస్ ఫుల్గా గోధుమ రవ్వ అయితే తీసుకున్నాను, భాగ్యలక్ష్మి వాళ్ళది. సో ఒక ప్యాన్ పెట్టుకొని ఉప్మాకు సరిపడా ఆయిల్ వేసుకున్న తర్వాత పోపు దినుసులు అన్నీ వేసుకోవాలండి. ఇక్కడ పోపు దినుసులు అనేది కరెక్ట్గా వేసుకోండి, అంటే కొంచెం ఎక్కువగానే వేసుకోండి. అప్పుడైతేనే ఉప్మా అనేది బాగుంటుంది. సో ఇప్పుడు అన్నీ దినుసులన్నీ వేగిన తర్వాత ముందుగా కట్ చేసుకొని పెట్టుకున్న ఆనియన్ కూడా వేసుకోవాలండి. ఇక్కడ ఆనియను, పోపు దినుసులు అనేవి ఈ ఉప్మాకి ఎక్కువగా పన్నాయనుకోండి టేస్ట్ బాగుంటుంది. ఎలాంటి వెజిటేబుల్స్, క్యారెట్, బఠానీ ఇలాంటివి అయితే యాడ్ చేయకండి. టేస్ట్ అనేది మారుతుంది. ప్లస్ అదేదో ఒక వెజిటేబుల్ ఉప్మా లాగా ఉంటుంది, తినడానికి కూడా బాగుండదు. సో ఇక్కడ ఆనియన్ అనేది ఫ్రై అయిందనుకోండి మళ్ళీ కొత్తిమీర, కరివేపాకు, పచ్చిమిర్చి వేసి వీటిని కూడా ఫ్రై చేసుకోవాలండి. సో అన్నీ లైట్గా ఫ్రై అయిన తర్వాత ముందుగా చూపించిన బన్సీ రవ్వను అయితే వేసుకోవాలి. ఈ తిరగవాతలోనే ఈ పోపులోనే వేసుకొని రవ్వ అయితే కొంచెం బాగా మంచి స్మెల్ వచ్చేంత వరకు వేయించుకోండి. జస్ట్ ఊరికే అలా వేయించి వాటర్ అయితే పోసుకోకండి. సో ఇప్పుడు రవ్వని బాగా వేయించుకుందాము. సో రవ్వ వేగేలోపు వాటర్ అయితే నేను ఒక పాత్రలో ఏ గ్లాస్తో అయితే రవ్వ తీసుకున్నానో అదే గ్లాస్తో 3.5 గ్లాస్ అయితే తీసుకున్నానండి. ఇదైతే బన్సీ రవ్వ కాబట్టి కొంచెం వాటర్ ఎక్కువగానే తీసుకుంటుంది. సో ఇంకొక హాఫ్ గ్లాస్ ఎక్కువగా ఉన్నా పర్లేదు. ఇప్పుడైతే రుచికి సరిపడా సాల్ట్ కూడా వేసుకొని మళ్ళీ వేయించుకోవాలి. ఉప్మాని ఈ విధంగా చేసుకున్నాం అనుకోండి టేస్ట్ అనేది చాలా బాగుంటుంది. డైలీ చేసే ఉప్మా కంటే ఈ టేస్ట్ అనేది చాలా డిఫరెంట్గా కూడా ఉంటుందండి. సో ఇష్టం లేని వాళ్ళు కూడా తింటారు, ఎందుకంటే వేడి వేడిగా అలానే కరెక్ట్ కన్సిస్టెన్సీతో ఉంటుంది కాబట్టి. ఎక్కువ జారుడు ఉప్మా కాకుండా అలాగే చాలా గట్టిగా లేకుండా మీడియం కన్సిస్టెన్సీతో మనకైతే ఉప్మా అయితే ప్రిపేర్ అవుతుందండి. సో ఇప్పుడు ఆల్రెడీ ఉడికిన వాటర్ని ఉప్మా రవ్వలోకి పోసి కరెక్ట్గా బాయిల్ చేసుకోవడమే. చూసారు కదా, సిమ్లో పెట్టి ఉడికించుకున్నాం అనుకోండి మనకైతే ఉప్మా అయితే రెడీ అయిందండి. ఈ పచ్చిమిర్చి అలానే కరివేపాకు ఫ్లేవర్తో ఈ బన్సీ రవ్వ ఉప్మా అనేది చాలా టేస్టీగా ఉంటుంది. మీరు కూడా ట్రై చేయండి. ఈవినింగ్ స్నాక్ లాగా మిరపకాయ బజ్జీ ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాము. ఇక్కడైతే ఒక కప్పులో నేను చింతపులుసు గుజ్జు అయితే తీసుకున్నానండి, ఒక నిమ్మ సైజ్ ఉంటుంది. అందులోకి కొంచెం కారపొడి అలానే సాల్ట్ కూడా వేసాను. ఇప్పుడు ఇక్కడైతే నేను ముందుగా జీలకర్ర అలానే వాము దంచుకొని అయితే పెట్టుకున్నానండి. 2 జీలకర్ర, వాము అనేటివి ఈక్వల్గా తీసుకొని పొడి చేసుకొని చింతపులుసులో అయితే కలుపుకోవాలి. ఇక్కడ కావాలంటే లైట్గా ధనియాల పిండి కూడా యాడ్ చేసుకోవచ్చు. సపరేట్ పాత్ర తీసుకొని అందులోకి రుచికి సరిపడా ఉప్పు, కారం అయితే కలుపుకోవాలండి. అలానే బజ్జీలకి ఎంత కావాలో అంత శనగపిండి అయితే యాడ్ చేసుకోవాలి. ఇక్కడ బజ్జీలు అనేవి వేడి మీద తింటే కొందరికి కారం అనిపిస్తుంది, కొంచెం చల్లారిన తర్వాత అయితే కొంచెం ఉప్పు, కారాలు తగ్గుతాయండి. సో వాటిని బట్టి మీరు సాల్ట్ అలానే కారాన్ని బట్టి యాడ్ చేసుకోవాలి. సో ఇక్కడైతే నేను
బజ్జీలకు సరిపడే శనగపిండి, అలానే ఒక హాఫ్ టేబుల్ స్పూన్ అంతా బియ్యపిండి, కొంచెం వామ్ అయితే తీసుకున్నాను, సాల్టు, కొంచెం సోడా కూడా యాడ్ చేసుకున్నానండి ఇందులోని. సో ఇవన్నీ వేసిన తర్వాత నేనైతే ఫస్ట్లో అయితే ఆయిల్ పెట్టుకున్నాను. ఎందుకంటే పిండి అయితే కలుపుకునే లోపు ఆయిల్ అనేది మీడియంగా హీట్ అయి ఉంటుంది కాబట్టి. సో అలానే బజ్జీలు కూడా మధ్యలో కట్ చేసుకొని సాల్ట్ వేసుకొని అయితే పెట్టుకున్నాను. ఇప్పుడు ఆల్రెడీ పిండి పోసి పెట్టుకున్నాం కదా, అందులోకైతే కొంచెం వాటర్ పోసుకొని నెమ్మదిగా ఉంటలు లేకుండా అయితే మిక్స్ చేసుకోవాలండి. సో ఇప్పుడైతే చూసారు కదా, ఎక్కువగా ప్రెస్ చేయాల్సిన అవసరం లేదు. జస్ట్ లైట్గా మనకి ఎంత వాటర్ కావాలో అంత కొంచెం కొంచెంగా యాడ్ చేసుకొని పిండిని అయితే కలుపుకోవాలి. ఎలాంటి ఉంటలు లేకుండా నీట్గా అయితే కలుపుకోవాలండి. సో నాకైతే ఇంకొంచెం వాటర్ పడుతుంది, అందుకనేసి అయితే యాడ్ చేశాను. ఇప్పుడు ఆల్రెడీ కట్ చేసిన మిర్చి ఉంది కదా, అందులోకి మనమైతే ముందుగా చూపించిన చింతపులుసు పిండి అయితే పెడతాము. ఇక్కడ ఇది పెట్టుకోవడం వల్ల కొందరికైతే మిరపకాయ బజ్జీలు తింటే గ్యాస్ట్రిక్ అలానే వాతం చేస్తుంది, ప్లస్ తినడానికి కూడా అవ్వదు అంటుంటారు కదా. అలాంటి వాళ్ళు ఈ బజ్జీలు తినడం వల్ల మనకు ఎలాంటి ఫీలింగ్ ఉండదండి. సో మనకైతే గ్యాస్ అనపడదు, అలానే తినడానికి కూడా టేస్టీగా ఉంటుంది. ప్లస్ ఇంట్లోనే మనం చేసుకుంటాం కాబట్టి ఆరోగ్యంగా కూడా ఉంటామండి. ఎక్కువ ఆయిల్ అనేది ఎప్పుడు బాయిల్ చేసిన ఆయిల్లో కాకుండా మనం ఫ్రెష్గా ఆయిల్ పెట్టుకొని వేసుకుంటాం కాబట్టి హెల్తీ కూడా. సో ఇప్పుడైతే నేను 1 బై 1 బజ్జీలను అయితే శనగపిండిలో అయితే డీప్ ఫ్రై అయితే చేస్తున్నాను. ఎక్కువ హై ఫ్లేమ్లో లేకుండా మీడియం ఫ్లేమ్లో పెట్టి డీప్ ఫ్రై అయితే చేసుకోవాలండి. సో చూసారు కదా, నేనైతే 1 బై 1 అయితే డీప్ ఫ్రై అయితే చేస్తున్నాను. సో ఫైనల్గా బజ్జీలు అయితే వేగినాయి. ఇప్పుడైతే మనం డిష్ అవుట్ చేసుకోవడమే. ఇక్కడైతే చింతపులుసు పెట్టాం కదా, సో కొంచెం ఎక్కువసేపే వేయించుకోండి, ఎందుకంటే లోపల ఉన్న పులుసు అలానే వాము అంతా వేగాలి కాబట్టి. ఇప్పుడు డిష్ అవుట్ అయితే చేస్తున్నానండి. చూసారు కదా, మనకైతే బజ్జీలు అయితే రెడీ అయినాయి. సో ఇప్పుడు ఫైనల్గా ఇంకొక రౌండ్ అయితే వేస్తున్నాను నేను. ఇక్కడ కూడా అంతే, ఆల్రెడీ మీడియం ఫ్లేమ్లో పెట్టి ఇదైతే నేను ఇంకా మధ్యలోకి అయితే కట్ చేశానండి. కట్ చేసి డీప్ ఫ్రై అయితే చేస్తున్నాను. ఇప్పుడు ఆల్రెడీ కట్ చేసిన బజ్జీలను అయితే నేను సెకండ్ టైం కట్ చేసి డబుల్ ఫ్రై అయితే చేశానండి. మిగిలిన పిండితో అయితే ఆనియన్ కట్ చేసి ఆనియన్ పకోడా లాగా అయితే వేశాను. సో చూసారు కదా, బజ్జీలు అయితే రెడీ అయినాయి. వీటిని అయితే మనము ఆనియన్తో సర్వ్ చేసుకున్నాం అనుకోండి, చాలా టేస్టీగా ఉంటుంది. అలానే మధ్యలో కట్ చేసి ఆనియన్, అలానే పల్లీలు, కొంచెం క్యారెట్, కొత్తిమీర, నిమ్మరసం వేసుకున్నాం అనుకోండి, ఇదైతే ఇంకా టేస్టీగా ఉంటుంది. సో చూసారు కదా, ఈ కషాయము అలానే టేస్టీ ఉప్మా మీరు కూడా ట్రై చేయండి. అలానే ఇంట్లోనే ఈవినింగ్ స్నాక్స్ కూడా ప్రిపేర్ చేసుకొని ఎలా ఉందో నాకైతే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఈ వీడియోని అయితే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ సర్కిల్కి అయితే షేర్ చేయండి. అలానే మా ఛానల్ని అయితే సబ్స్క్రైబ్ చేసి ఈ వీడియోని అయితే లైక్ చేయండి. థ్యాంక్స్.